พี่น้อง อันคนอคตินี่ก็อคติตลอด คันว่าบ่ชอบก็บ่ชอบตลอด จนลืมแยกแยะว่าอันไหนจริง อันใดไม่จริง ว่าตั้งแต่กูได้ด่าเขา ว่าแต่กูได้หยุมเขา ว่าแต่กูได้แซะเขา พี่น้องเอ๋ย ข้อยไปจอบเบิ่งช่องข่าวของสาวเนยอีสานขาบข่าว พี่น้อง แล้วนำเสนอข่าวแบบวงจรดี ครบวงจรดี ทั้งทุกฟากทุกฝ่าย แล้วบ่ได้อิงผู้ใด สาวเนยนี่ข้อยชอบลาวอยู่ พี่น้องเอ๋ย ลาวนำเสนอข่าวว่า แพรวกับซันน่ะ จะเปิดร้านหมูกระทะใช่ไหม บัดนี้ก็มีคนแซะ คนแซะก็แซะดีดี เขาไปเปิดร้านหมูกระทะ เขาทำมาหากินก็นำแซะเขา และจะแซะเพื่ออิหยัง พี่น้องเอ๋ย เขาเขียนว่าจังซี่ล่ะ เกิดมา 33 ปี บ่เคยเจอร้านหมูกระทะที่ขายเป็นชุด เจอแต่ขายเป็นหัวกินบ่อั้น เฮ้อเฮ้อเฮ้อ ทำอะไรก็ตลกจริงๆ พะนะว่า โอ้ย เขาขายเป็นชุดก็ไปว่าเขา เกิดมา 33 ปี บ่เคยเจอ พะนะว่าขายเป็นชุด บ่เคยเจอ บ่เคยเจอจังใดหนู ก่อนสิมาขายเป็นบุฟเฟ่ต์นี่ เขาเริ่มเป็นชุดก่อน ชุดละ 99 ชุดละ 159 ชุดละอิหยัง เขาเริ่มเป็นชุดก่อนตั๊วหนู เขาจั่งมาขายเป็นบุฟเฟ่ต์น่ะ คำแพงอีแม่ ข้อยก็เกิดมา ข้อยก็พ้ออยู่ดี อย่าว่าบ่พ้อเถาะ โอ้ย คนตั้งใจสิแซะเนาะพี่น้องเอ๋ย ด่ามาตั้งแต่ยังไม่เปิด จริงเหรอ เกิดมาไม่เคยเห็น อคติจนลืมความเป็นจริงหรือไม่ ว่าซั่น สาวเนยอีสานขาบข่าวเขียนพาดข่าวพี่น้องเอ๋ย ข้อยก็ว่าแม่นความลาวอยู่ดอกพี่น้องเอ๋ย อคติจนลืมไปว่าอิหยังจริงอิหยังบ่จริง เขาเคยขายเป็นชุดอยู่ คำแพงอีแม่ อย่าไปแซะเขาหลาย ตั้งแต่กี้แม่นแซะเรื่องน้ำจิ้มเนาะ น้ำปลาแจ่ว ลาวก็ว่าสูตรของลาวเด้อ กระเทียมเป็นโคโลเคเลนั่นน่ะ อย่าฟ้าวมาด่า อย่าฟ้าวมาด่ามาเด้อ มันเป็นสูตรไผสูตรมัน ข้อยอยากให้มันยำกระเทียมแตกโป๊ะโป๊ะ มันสิได้อีกรสชาติหนึ่ง พะนะว่า คนก็เอาเรื่องน้ำจิ้มไปด่ามา ปะเนี่ย โอ้ย ว่าซั่นว่า น้ำจิ้มเราแหลกละเอียดนะ ไม่ได้เป็นโคโลโคเล บางคนก็มาว่าด่ามา พี่น้องเอ๋ย โอ้ย ก็จักสิด่ามากันไปหยังเนาะ พี่น้องเอ๋ย คนเฮานี่ บ่จักปี่กะม้อยละแมง จักสิจองเวรจองกรรมกันไปฮอดใดเนาะ พี่น้องเอ๋ย อย่าสุผูกเวรผูกกรรมกันไปเถาะ อันใดพอวางกะวาง อย่าสุแบกไว้หลาย มันหนัก พี่น้องเอ๋ย พระพุทธองค์ทรงสอนว่า โลกนี้เป็นโลกเกิดแล้วตาย ตายแล้วเกิด เกิดแล้วตาย ตายแล้วเกิด เราจะวนเวียนมาพบกันอยู่อย่างนี้นะ เราทำอะไรไว้ เราก็จะกลับมาใช้เวรใช้กรรมต่อกันนะ เราจองเวรจองกรรมชาตินี้ไม่ใช่จบชาตินี้นะ ชาติหน้ายังมาติดต่อหน่อเนื่องกันอีก ถ้าเจอกันแบบดีๆ ชาติหน้าก็จะได้พบกันแบบดีๆ ถ้าเจอแบบจองเวรจองกรรม ชาติหน้าก็จะนำจองเวรจองกรรมเป็นวัฏฏะสงสารอยู่เช่นนี้ล่ะพี่น้องเอ๋ย เกิดขึ้นตั้งอยู่ดับไป ก็ยังว่า กัมมุนา สัตตะ วัตตติ โลโก กัมมะพันธุ กัมมะโยนิ กัมมะปฏิสารโน ยังกัมมังกริสสาวามิ วาปาปะกัง วาตัสสะทายาทาปวิสสามิ เฮาจักทำกรรมอันใดไว้ก็สิได้รับกรรมอันนั้น พี่น้องเอ๋ย เฮามีกรรมเป็นเผ่าพันธุ์ มีกรรมเป็นผู้ติดตาม มีกรรมอิหยังก็ใน เพิ่นสวดทำวัตรว่าอยู่นั่นน่ะ หนีพ้นกรรมบ่ได้ พี่น้องเอ๋ย จงประกอบตั้งแต่สิ่งดีๆ เถาะ ถ้าเฮาบ่ฮักเขา เฮาก็ปล่อยวางซะ เฮาก็เสยซะ อย่าเข้าไปส่อง อย่าเข้าไปด่า กรรมมันสิติดโตเฮาไปตลอดไปค่ะ เข้าใจว่าเจ้าของนับถือศาสนาพุทธ ยังเอาพระพุทธ พระธรรม พระสงฆ์ไว้เหนือเกล้า จงเชื่อคำสอนของพระพุทธเจ้า ว่ากรรมมันจะติดตามเราไป พี่น้องเอ๋ย กัมมะพันธุ กัมมะโยนิ กัมมะทายาโท ละไปอ่านเอา เฮามีกรรมเป็นเผ่าพันธุ์ มีกรรมเป็นผู้ให้ผลนั่นละ พี่น้องเอ๋ย เสียงคนเก่าเว้าสู่ฟัง อย่าสู่อคติหลาย สวัสดีครับ สวัสดีครับ